ফুলের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমি ভারত, আমাতে আছে ভারত, হৃদয়ের কোণে আমি শক্তি। ভালো আছেন? ভালো আছি, তোমরা? হ্যাঁ ম্যাম, ভালো আছি। নতুন ভোটার, খুব এক্সাইটেড? হ্যাঁ ম্যাম, এক্সাইটেড তো, বাট আমার একার ভোটে আর কি হবে? আমরা সবাই মিলে ছুটির দিনে এই আনন্দ উল্লাস করব। না, সেটা তোমাদের ভুল ধারণা। ইলেকশনের দিন ছুটির দিন না, দায়িত্ব পালনের দিন। আনন্দ উল্লাস পরে হবে, প্রথম কর্তব্য ভোটদানে। ভোটার তালিকায় তোমাদের নাম যাচাই করতে, নতুন নাম নথিভুক্ত করতে বা সংশোধন করতে voters.eci.gov.in or voters helpline app ব্যবহার করুন। যে কোনো সমস্যায় যোগাযোগ করুন voters helpline number 1950। Nothing like voting. I vote for sure. This is one of the most important and critical conference which happens once in 5 years in the cycle of elections in the country. And the entire might of the country, entire bureaucracy is here today. All chief secretaries, all DGs, all senior officers of the states. So one can imagine and understand and appreciate the kind of might it has. Globe over, there are around 70 countries which are going to elections this year in 2024. And everybody is looking towards us, we being the largest, we being the oldest democracy. So everyone is looking towards us, and we are committed to deliver an absolutely spotless elections in an absolutely free and fair environment with a level playing field. And this is what exactly is the purpose of the meeting today. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Srangsalo Biplab Kumar Debni pirmungo Kakrabon Salgorani Amtoli amchaio khlaijakha BJP ni kaisa lukuthum panda. Pandao narwai okra wngwi manjakha West Tripura Lok Sabha achukthaini BJP bodolni badainai Biplab Kumar Deb. Pandao CPIM tei Congress bodol yakarwi 111 family ni 459 voters romkha BJP bodolni bana. Sangrongsalo Rajakhor Agulini Gedumia Mosjido palaijakha Eid ul Fitr. Manjakha hasteni minority bedekni montri Shukla Charan Noatia. Eid ul Fitr salno kitingwi Gedumia Mosjido jotono namaz poro rwkha Imam Maulana Abdur Rahman. East Tripura Lok Sabha achukthaio India Alliance ni badainai Rajendra Reang ni pirmungo Sangrongsalo Ambassa CPIM adongrokni saktharmung bai Ambassa 4.5 mile amchaio khlaijakha rally. Rally ni paithago amchaio khlaijakha lahar kuthum panda. Manjakha India Alliance ni badainai Rajendra Reang tei Radhacharan Debbarmano khobwi kubun ojamarok. West Tripura District Election Officer ni saktharmung bai SVEEP no kitingwi Sangrongsalo West Tripura DM Office Complex bwskango kaisa pandani bisingtwi khlaijakha alpana swimung. Pandao manjakha Chief Electoral Officer Puneet Agarwal tei West Tripura District ni Returning Officer Doctor Bishal Kumar no khobwi kubun ojamarok. Ramnagar amchaio pirmungo ongkhormani logi logi Eid ul Fitr no kibingwi sangrong salo Ramnagar Bidhan Sabha amchaini kaitham mosjid o thangkha Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. West Tripura Lok Sabha achukthaio BJP ni batainai Biplab Kumar Deb ni pirmungo sangrong salo 6 Agartala 8 nong ward ni BJP adongrokni saktharmung bai amchaio khlaijakha rally. Rally o manjakha AMC ni 8 nong ward ni councillor Sompa Sarkar tei BJP ni Vice President Papia Dotto no khobwi kubun ojomarok. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। I can laugh. I can run. I have a voice. I know. I can shout. I can vote. I am now 18. I will decide. Every vote is important. Mine is important. I will go to vote. My generation goes up first. We know our responsibilities. Come on, let's walk. Hand in hand. শহর থেকে গলি গণতন্ত্রের ধারা। Tabuk koktwma sukrubwi. Srang salo Biplab Kumar Debni pirmungo Kakrabon Salgorani Amtoli amchaio khlaijakha BJP ni kaisa lukuthup panda. Pandao narwai okra wngwi manjakha West Tripura Lok Sabha achukthaini BJP bodolni batainai Biplab Kumar Deb. Pandao CPIM tei Congress bodol yakarwi 111 family ni 459 voters romkha BJP bodolni bana. Srang salo Chongbarini pirmungo Udaipur Bagmani Kila amchaio lukuthum panda khlaikha West Tripura Lok Sabha achukthaini BJP ni batainai Biplab Kumar Deb. Aboni yagulo Biloniani Rajnagar amchaio lukuthum panda khlaimani Biplab Kumar Deb, Tipra Mothani founder Maharaja Pradyut Kishore Debbarma tei Montri Shukla Charan Noatia. Abo hai kheno a salo tei kubun kaitham kaibrwi amchaio bo khlaijakha chikon mikon koksa panda. Paithago Kakrabonni Salgora amchaio lukuthum panda khlaikha West Tripura Lok Sabha achukthaini BJP ni batainai Biplab Kumar Deb. Lukuthum pandao Biplab Kumar Debno karwi bo manjakha BJP ni haste achukphang Rajiv Bhattacharjee, MLA Abhishek Deb Roy tei MLA Jitendra Majumdar no khobwi Salgora Mondol Committee ni kubun ojomarok. Pandao kok sanani thangwi West Tripura Lok Sabha achukthaini BJP ni batainai Biplab Kumar Deb sakha. মুক্তি চান, নাইলে এরা পরিত্রাণ নাই। এটি প্রেতাত্মা হয়ে গেছে। শেষ বয়সে মানিক সরকার কি কর? রাষ্ট্র। বিপ্লব দেব যখন রাষ্ট্রের কথা বলতো, no, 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 রাষ্ট্র, রাষ্ট্রের কোনো পরিকল্পনা, রাষ্ট্রের কোনো অস্তিত্ব কমিউনিজমে নেই। কমিউনিজমে শুধু কমিউনিস্ট পার্টি সমস্ত দুনিয়াব্যাপী। এখন 75 বছর বয়সে শেষকালে তিনি বুঝছে রাষ্ট্র একটা আছে, সংবিধান একটা আছে। আর উনি কমিউনিস্ট পার্টির পার্টি অফিসের মধ্যে ভারতীয় জনতা পার্টির সরকার আসার, 2018 সরকার আসার আগে কেউ কোনোদিন কমিউনিস্ট পার্টির মধ্যে 23শে জানুয়ারি, 26শে জানুয়ারি, 15 আগস্ট জাতীয় পতাকা তুলতে দেখেছে? জিতেন বাবু কেন ওঠাননি? এখন সংবিধান মনে করছে আমরা? সংবিধান শিখান ত্রিপুরার মানুষকে। আপনারা রাষ্ট্রের বিরোধী। চীন যখন ভারতকে আক্রমণ করেছে 1967-এ, তখন এই কমিউনিস্টরা আন্দোলন করেছে ভারতবর্ষের মধ্যে চীনের পক্ষে। আর রাষ্ট্রপ্রেমের কথা ওনার মনে পড়েছে, রাষ্ট্র বাঁচানোর দিকে গেছে। রাষ্ট্র বাঁচানোর কেরলটা রাষ্ট্র তো নয়, কেরলটা ভারতবর্ষের মধ্যে নয়। কেরলের মধ্যে কমিউনিস্টের সরকার, সেখানে কংগ্রেসের সবচেয়ে বড় নেতা রাহুল গান্ধী, তার এগেনস্টে কমিউনিস্টরা প্রার্থী দিয়ে রেখেছে এই লোকসভা। সারাদিন রাহুল গান্ধীরে বকতাছে, আর রাহুল গান্ধী কমিউনিস্টের কেরালাতে বকতাছে। আর এদিকে কংগ্রেস প্রেসিডেন্টরে হাত চিহ্নে ভোট দেওয়ার লিগা মানিক সরকার, পলিট ব্যুরোর সদস্য, চারবারের মুখ্যমন্ত্রী জিতেন চৌধুরী, তাই তো তুমি মানিক বাবুই তো আধা কেলেঙ্কারির লিগা তিনি ত্রিপুরা থেকে বাগাইছিল। আধা কেলেঙ্কারি মুখ্যমন্ত্রী হতে জিতেন বাবু, এইভাবে মুখ্যমন্ত্রী হওয়া যায় না। এইবার কত জেনারেল সিটে দাঁড়িয়েছে মুখ্যমন্ত্রী হতে। এসটি সিটে জায়গা নাই, এসটি হয়েছে, এসটি সিটে দাঁড়ানোর মতো হিম্মত নাই। কারণ কি? এসটি সিটের মধ্যে ওনাকে পরাজিত করে দেওয়া হবে। ওনাকে পরাজিত, এসটি হয়ে এসটি রিজার্ভ সিটে দাঁড়ানোর মতো জিতেন চৌধুরীর হিম্মত নেই। ইনসাফ রূপে জেনারেল সিটে দাঁড়িয়েছে, দাঁড়িয়ে প্রদ্যোৎ মহারাজের আশীর্বাদের কারণে এমএলএ হয়ে এসছে। উনি আমাদেরকে রাজনীতি শেখাবেন? আমি আপনাদেরকে বলি, আমতলীবাসী, এখানে আব্বাস আলী মহোদয়ের ওনার পৈতৃক বাড়ি। আপনিও তো কত ভাষণ দিয়েছেন কংগ্রেসের জন্য, সিপিএম কে কত গালিগালাজ করতেছেন গান্ধীর বাজারে, শিবতলা বাজারে। বাইচ্চা গেছেন গা বিজেপিতে অবস্থায়, মানে পয়সা নিয়ে আসছেন। মানিক সরকারের লগে আপনারও ছবি উঠবে। অভিষেক বাবু তুলতে পারছে প্রণীত বাবু বাইচ্চা গেছে গা। এই বিজেপি আর মোদির কারণে এই রাজ্য বেঁচে গেছে সবাই। জিতেন বাবু বাইচ্চা গেছে গা। নাইলে তিনি হাত চিহ্নে ভোট দিয়ে যান। চিন্তা করো, কল্পনা করা যেতে পারে। সারাটা জীবন কংগ্রেস সিপিএম মিলে লড়াই করলো, সারাটা জীবন কত মা তার ছেলে হারিয়েছে, কত মানুষকে মার্ডার করিয়েছে, কত মেয়েকে নিবস্ত্র করে ত্রিপুরার মধ্যে রাস্তায় এরা দৌড়িয়েছে, মানুষকে লুটতরাজ করেছে। কিন্তু মানিক বাবু 25 বছরে মানুষের বাড়িতে জল দিতে পারলেন না। আর মানুষ তো মৃত্যুর সময়, জন্মের সময় জল দেয়। 25 বছরে থাকার সময় 20 বছর মুখ্যমন্ত্রী, চারবারের মুখ্যমন্ত্রী, আপনি মানুষের গরিবের ঘরে একটা জলের কানেকশন দিতে পারবেন না। বড় বড় কথা বলেন। বাঘ নাই বনে শিয়াল রাজা ছিল। যদি ভারতীয় জনতা পার্টি 10 বছর আগে আসতো, এরা এর আগে সাফ হয়ে যেত। কারণ কি? এদের না আছে আদর্শ, না আছে নীতি, না আছে নিয়ম, না আছে ডিসিপ্লিন। আর এই পুরো দুনিয়ার মধ্যে কমিউনিস্টরা ঘুরে বেড়াতো একটা ব্যাগ নিয়ে, খালাসি, মানে ব্যাগ দিয়ে দিচ্ছে। তাদের ভিতরে ব্যাগ থাকতো না? খালাসি নি? এখানে গোপাল বাবু আরএসপির মনে হয় না, এমএলএ আসছিল। একটা বাইসাইকেল আর একটা ব্যাগ। আমরা শুধু তাকে দেখতাম, ব্যাগ নিয়ে ঘুরতেছে। ওদিকে কি জানি, যতগুলি থাকতো একটা ব্যাগ নিয়ে রাখতো। যতগুলি ব্যাগ নিয়ে ঘুরতো। একটা ব্যাগ রাখবো, ঘুরতেছে। আর তার সঙ্গে কোনো বাজারে মিটিং হলে দেখবেন কংগ্রেস, বুর্জোয়া, পরিবারবাদী, এরা তো শ্রেণী সংগ্রামকে, গরিবদেরকে শোষণ করে। এই কারণে কংগ্রেস করা যাবে না। আমরা একটা আদর্শগত পার্টি, আমাদের একটা ডিসিপ্লিন আছে, আমাদের একটা সিস্টেম আছে, আমাদের এলসিএম আছে, ডিসিএম আছে। কই গেছে ডিসিএম, এলসিএম? কোন বনে আছে? কোন খেতে আছে? বাইর করে নেন রে, বাইর করে নেন রে, ড্রামাবাজ রে। জিজ্ঞাসা করুন এদেরকে, কেন আমতলীর মধ্যে কংগ্রেস সিপিএম এত সংঘর্ষ করিয়েছে? কেন এত মানুষের লোকসান করেছে? কেন এত বাড়িঘর জ্বালিয়েছে? জবাব নেই এদের কাছে। মিথ্যে প্রবঞ্চনা ত্রিপুরার মানুষকে বেকুব করে দিয়েছে। আরো একবার 24-এ ইলেকশনে মানুষে দেখা দেবে। একটি ভোটও নয় কংগ্রেস সিপিএম এর জোটকে ত্রিপুরা রাজ্যে আমি প্রার্থী হয়েছি বলে তার কারণে বলি না। আমি ত্রিপুরার মাটির সন্তান, আমিও ছোটবেলা থেকে এদের অত্যাচার, আমাকেও সেই অত্যাচারের অংশীদার হতে হয়েছে। সিপিএম এর অত্যাচার আমার উপর হয়েছে, আমার নামও ফলস কেস এরা দিয়েছিল। এই সিপিএম কাকে ছেড়ে দিলাম? আর কংগ্রেসই জোট সরকার হিসেবে যে অত্যাচার এরা করেছে, এই অত্যাচারের কারণে 25টা বছর কমিউনিস্টরা ওই টেপ বাজিয়ে বাজিয়ে মানুষকে বলতো, "দিবা, কংগ্রেস ভোট হচ্ছে না, মায়ের তুলে নিয়ে যাবো।" দিনের বেলা মানুষ ভয়ে রাস্তা কমিউনিস্টকে ভোট দিয়ে দিত। আজকে সেই কংগ্রেস সিপিএম এক জায়গায় এক ফ্রেমে। মানিক সরকার বলছে, হাত চিহ্নিত ভোট দিতে। কেমন লাগে না? সারা জীবন কমিউনিস্ট পার্টি করে নীতি নির্ধারণ মানুষকে শিখিয়ে পলিট ব্যুরোর সদস্য হয়ে এখন উনি বলছেন, হাত চিহ্নে ভোট দিন। কেমন লাগে? A salo CPIM tei Congress bodol yakarwi 111 family ni 459 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha West Tripura Lok Sabha achukthaini BJP ni batainai Biplab Kumar Deb, BJP ni haste achukphang Rajiv Bhattacharjee. Salgorani simi Probirni kokthum, Chini Khorang. Sangrong salo Rajakhor Agulini Gedumia Mosjido palaijakha Eid ul Fitr. Manjakha hasteni minority bedekni montri Shukla Charan Noatia. Eid ul Fitr salno kitingwi Gedumia Mosjido jotono namaz poro rwkha Imam Maulana Abdur Rahman. Bisi brum brumno Ramazanni paithak salo palaijago Eid ul Fitr. Taklai bisio Ramazan palaijakha 12 March salmarini simi. Ramazanni paithak salo hayung ha kotorni logi logi sangrong salo Rajakhor Agulini Gedumia Mosjido palaijakha Eid ul Fitr. Manjakha hasteni minority bedekni montri Shukla Charan Noatia. Eid ul Fitr salno kitingwi Gedumia Mosjido jotono namaz poro rwkha Imam Maulana Abdur Rahman. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. Aboni yagulo Eid ul Fitr salno kitingwi jotono kha kaham yapharkha Imam Maulana Abdur Rahman. Fitr का दिन है, खुशी का दिन है। पूरी दुनिया में इस्लाम को मानने वाले मुसलमानों के लिए एक बहुत बड़ा त्यौहार का दिन है। एक महीना रोज़ा रखने के बाद ये खुशी का दिन और त्यौहार का दिन आता है। इस खुशी के मौके पर हम हमारे इस स्टेट के और पूरे देश के हर नागरिक को, हर देशवासियों को हम ईद की बधाई और ईद की मुबारकबाद पेश करते हैं। सब खुश रहे और हमारे मुल्क में, देश में शांति का माहौल बनाए रहे और unity in diversity का जो माहौल है, यह और मजबूत हो और एक प्रेम का, मोहब्बत का, प्यार का माहौल और मजबूत हो, ये दुआएं हम करते हैं। আজকে পবিত্র ঈদ উল ফিতির। আজকে সারা পৃথিবীর মুসলমানদের এক মাস ধারাবাহিক রমজান মাসের উপবাসের মাধ্যমে এবং সমস্ত পাপ থেকে বিরত থাকার অনুশীলনের মাধ্যমে এক মাস রোজা রাখার পরে আল্লাহ তাআলার পক্ষ থেকে একটা বিশেষ উপহার ঈদ উল ফিতরের আনন্দের দিন হিসেবে আসে। আজকের এই আনন্দের দিনে রাজ্যের এবং রাষ্ট্রের যে যেখানে অবস্থান করছেন, সকলকে জানাই আন্তরিক ঈদের শুভেচ্ছা এবং ঈদ মোবারকবাদ। আজকে এই ঈদ উল ফিতরের দিনে আমরা রাজ্যের এবং রাষ্ট্রের সকল অংশের মানুষের জন্য শান্তি, সম্প্রীতি ও সুভ্রাতৃত্বের জন্য বিশেষ প্রার্থনা করেছি এবং আল্লাহ তাআলার কাছে আবারও প্রার্থনা করি, আজকের এই রমাজানুল মোবারক মাসের শেষ পর্যায়ে ঈদ উল ফিতরকে কেন্দ্র করে রাজ্যের এবং রাষ্ট্রের সকল অংশের Abo hai kheno Eid ul Fitr salno kitingwi jotono no kha kaham yapharkha hasteni minority bedekni montri Shukla Charan Noatia. আজকে মুসলিম সম্প্রদায়ের জন্য বিশেষ একটা গুরুত্বপূর্ণ দিন এবং তাদের সারা রাজ্যে এবং সারা দেশে, সারা পৃথিবীতে আজকে দিনে মুসলিমদের জন্য এটা আনন্দের দিন যে এক মাস ধরে তারা উপবাস থাকতো এবং বিভিন্ন তাদের ধর্মীয় নিয়ম কানুনগুলি মেনটেনেন্স করতো। তাই আজকে এক মাস পরে তাদের এটা ধর্মীয় একটা বড় উৎসব, ঈদ, ঈদ দিন। তাই সেটাকে কেন্দ্র করে আজকে আমি এই আগরতলা এলাকাতে আমাদের, কি বলে এটা, গেদুমিয়া মসজিদ, সেখানে আমরা সমস্ত মুসলিম ভাইদের সঙ্গে তাদের উৎসবে আমিও অংশগ্রহণ করেছি। তাই সেখানে থেকে আমি সবাইকে বার্তা দেওয়ার জন্য চেষ্টা করছি যে আমাদের সরকার সবার জন্য থাকে, সবার সঙ্গে থাকে এবং সবার পাশে থাকার জন্য চেষ্টা করি। এবং দেশের প্রধানমন্ত্রী, ওনার মানসিকতাও সেরকম, এবং আমাদের রাজ্য সরকারের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয়ের নেতৃত্বে আজকে সারা রাজ্যে আমাদের প্রত্যেকটা সম্প্রদায়, প্রত্যেকটা ধর্মীয় যারা লোক আছে, সবাই পাশে থাকা এবং সবাইকে সঙ্গে নিয়ে চলা, সেটাই আমাদের বার্তা। তাই তার কারণে আজকে আমি as a minority minister হিসাবে তাদের সঙ্গে আজকে ঈদ শুভেচ্ছা দেওয়ার জন্য আমি এসেছি। তাই সবাইকে আশা রাখবো আগামী দিনে যাতে প্রত্যেকটা মুসলিম সম্প্রদায়ের জন্য, মুসলিম ধর্মীয়র জন্য যাতে ভগবান আল্লাহ সবার জন্য যাতে মঙ্গল করে, সেই বার্তা দেওয়ার জন্য আমি আজকে এখানে এসেছি। Sangrong salo Eid ul Fitr salno kitingwi Gedumia Masjid o phaiwi manjak phainai Muslim dophani lukurokni bisingo nukjakha khatungmung tei tongthoklaimung. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. East Tripura Lok Sabha achukthaio India Alliance ni batainai Rajendra Reang ni pirmungo sangrong salo Ambassa CPIM adongrokni saktharmung bai Ambassa 4.5 mile amchaio khlaijakha rally. Rally ni paithago amchaio khlaijakha lahar kuthum panda. Manjakha India Alliance ni batainai Rajendra Reang tei Radhacharan Debbarma no khobwi kubun ojamarok. Lok Sabha chongbarini sal sampai phaimani bai hasteni thwngkwrwng bodolrokni bisingo nukjakha chongbarino kitingwi teibo pirlaimung. Salbrumno choya hasteni dal bidal thaio East tei West Tripura Lok Sabha achukthaio batainairokni pirmungo luajijakmani rally tei koksa pandarok. Abo haikheno East Tripura Lok Sabha achukthaio India Alliance ni batainai Rajendra Reang ni pirmungo sangrong salo Ambassa CPIM ni adongrokni saktharmung bai Ambassa 4.5 mile amchaio khlaijakha rally. Rally ni paithago amchaio khlaijakha lahar kuthum panda. Manjakha India Alliance ni batainai Rajendra Reang, CPIM ni tangphang Radhacharan Debbarma, CPIM ni Dhalai District Secretary Pankaj Chakraborty tei Ambassa bwkhakste CPIM ni Secretary Bijon Pal no khobwi kubun ojamarok. এতে করে তাদের ভোটগুলো বিচ্ছিন্ন হচ্ছে আর ঐক্যবদ্ধ হচ্ছে ইন্ডিয়া জোটের ভোট। এতে বিরাট সম্ভাবনা হচ্ছে। আর সবচেয়ে বড় কথা হলো, আপনারা সোশ্যাল মিডিয়া চালান, আপনারাও লক্ষ্য করে দেখবেন সোশ্যাল মিডিয়াতে নরেন্দ্র মোদী বক্তৃতা করলে কত ভিউজ হয় আর রাহুল গান্ধী বক্তৃতা করলেও কত ভিউজ হয়। এটা সহজেই আপনারা ফলো করলে এটা লক্ষ্য করবেন। এবং পলিটিক্যাল অ্যানালাইসিসও যদি দেখেন, বিভিন্ন যে বিজেপি যে সমস্ত পরিচালিত চ্যানেলগুলি আপনার রাজনীতি যে ভাষ্য দেন, তাহলে তার যে অ্যানালাইসিস করলে পরে তার ভিউজ কত হয়। আর অন্যান্য যারা ইন্ডিয়া জোটের পক্ষে যারা অ্যানালাইসিস করছে তাদের বেশ কত হয়। এতে সহজভাবে অনুমেয় যে এবার ইন্ডিয়া জোট ক্ষমতায় আসছে। আমাদের রাজ্যের ক্ষেত্রেও এটা বিরাট সম্ভাবনা তৈরি হচ্ছে। আসন্ন অষ্টাদশ লোকসভা নির্বাচন পূর্ব ত্রিপুরা আসনে ইন্ডিয়া ব্লক কে সমর্থিত সিপিআইএম এর প্রার্থী রাজেন রিয়াংয়ের সমর্থনে আজকে আমরা আমবাসা মহকুমা 4.5 মাইলে আমাদের মিছিল এবং সভা হতে যাচ্ছে। এবার নির্বাচনে আমরা যেটা লক্ষ্য করলাম, গোটা দেশের সাথে আমাদের রাজ্য এটা ঠিক বিরাট সম্ভাবনা আছে, উজ্জ্বল সম্ভাবনা দেখা দিয়েছে আমাদের রাজ্যে। বিশেষ করে প্রথম দিকে খানিকটা একটা দ্বিধাদ্বন্দ্ব ছিল, কিন্তু এখন সমস্ত জড়তা কাটিয়ে মানুষ, বিশেষ করে ইন্ডিয়া জোটের সমস্ত রাজনৈতিক দলের নেতা কর্মী থেকে আরম্ভ করে দরদি সবাই মাঠে নেমেছে, সমস্ত জড়তা দুর্বলতা কাটিয়ে। কারণ আজকে দেখছি গোটা দেশের মধ্যে ইন্ডিয়া জোটের যে সম্ভাবনা, এটাও প্রকট হয়ে উঠছে। কারণ আমরা লক্ষ্য করলাম 2019-এ যে দল ইন্ডিয়া, এনডিএ, মানে তারা সম্মিলিত শক্তিতে ভোটে দাঁড়িয়েও প্রায় 23 কোটি ভোট ওরা পেয়েছিলেন। এবং ইন্ডিয়া ব্লক, এখনকার যারা ইন্ডিয়া ব্লক, তখন তারা সবাই বিচ্ছিন্নভাবে যার যার করে দাঁড়িয়েছিলেন। যে কারণেই হোক, সংবিধান বাঁচানোর প্রশ্নে হোক, গণতন্ত্র রক্ষার প্রশ্নে হোক, ধর্মনিরপেক্ষতার প্রশ্নে হোক, তারা ঐক্যবদ্ধ হয়ে লড়াই করছে। যারা একটা সময় বিভাজনের মধ্যে থেকে প্রায় 31-32 কোটি ভোট বিভাজনের মধ্যে ছিল, কিন্তু 31-32 কোটি ভোট এবার এক কাট্টা হয়েছে। আর 23 কোটি ভোটে এনডিএ 2019-এ যারা জিতেছে, তাদের দল থেকে অনেক দল চ্যুত হয়েছে। তামিলনাড়ুতে এআইডিএমকে, আপনার পাঞ্জাবে আপনার আকালি দল, মহারাষ্ট্রে শিবসেনা। A salni rally tei lukuthum pandao manjak phainai Ambassa CPIM adongrokni bangmari belai mokolo kwlaithotok. Bureau Report, Chini Khorang. West Tripura District Election Officer ni saktharmung bai SVEEP no kitingwi sangrong salo West Tripura DM Office Complex bwskango kaisa pandani bisingtwi khwlaijakha alpana swimung. Pandao manjakha Chief Electoral Officer Puneet Agarwal tei West Tripura District ni Returning Officer Doctor Bishal Kumar no khobwi kubun ojomarok. Bwskangni Lok Sabha chongbari no kitingwi dal bidal samung bwtang khwlaiwi tongo hasteni kuchuk ojomarok. Abo hai kheno West Tripura District Election Officer ni saktharmung bai SVEEP no kitingwi sangrong salo West Tripura DM and Collector Office Complex bwskango kaisa pandani bisingtwi khwlaijakha alpana swimung. Pandao manjakha Chief Electoral Officer Puneet Agarwal tei West Tripura District ni Returning Officer Doctor Bishal Kumar no khobwi kubun ojomarok. देखिए, कंप्लेंट तो जो कंप्लेंट आएगा तो उसको जो कंसर्न जिस इलाके का है वहाँ से जो आरओ हैं, एआरओ हैं, अगर कंसर्न किस दफ्तर से रिलेटेड है उसको इंक्वायर करके एक्शन लिया जा रहा है। आपने अगर देखा होगा तो जो भी कंप्लेंट आता है उसका इंक्वायरी होता है और यदि तथ्य सही पाए जाते हैं तो एक्शन होते हैं। अगर आपने देखा होगा कुछ गवर्नमेंट एम्प्लॉयज़ वगैरह को अगर पाया गया है किसी पॉलिटिकल इवेंट में इन्वॉल्व हैं तो उसको अगर तथ्य स्थापित हुए हैं कि जब से model code of conduct आरंभ हुआ है 16 मार्च से, तो उसके बाद अगर उनको किसी गतिविधि में पाया गया है, उसके प्रमाण मिले हैं, तो उनको सस्पेंड किया गया और उसके बाद कंसर्न जो दफ्तर के कर्मचारी हैं, वहाँ से उनका फर्दर प्रोसीडिंग वगैरह जो होगा, वो होगा। बाकी और जो आपका model code of violation का भी अगर होता है, अलग-अलग political party candidates अगर कंप्लेंट देते हैं तो उसको भी वेरिफिकेशन होता है। आप देखेंगे कि अगर कहीं कुछ लगा है तो वो फिर उसको हटाया जाता है, उनको भी वार्न किया जाता है कि आगे ना हो। तो ये तो एक कंटिन्यूअस प्रोसेस है। यदि कोई अगर देखते हैं कि model code of conduct का वायलेशन हो रहा है तो उसके अगेंस्ट एक्शन लिया जाता है, लेकिन जो करने वाले हैं अगर वो दोबारा करते हैं तो उनको तो करने से रोकने के लिए यही है कि जब हम एक्शन लेते हैं तो उससे एक डिटरेंट इफेक्ट में वो लोग ना करें, लेकिन तो भी अगर कोई कर रहा है तो उसके ऊपर फर्दर तो जो प्यूनिटिव एक्शन है, जो उसके करेक्टिव एक्शन है, वही लिया जाएगा, तो वो किया जाएगा। सर, कितने लोग विरुद्ध ये एक्शन ले गए अभी कोई? नहीं, देखिए, मतलब पाँच तो आपके government employees suspend हो चुके हैं टोटल, और जो गवर्नमेंट एम्प्लॉय नहीं है, जो वैसे पॉलिटिकल एक्टिविटी में कुछ अगर कहीं कोई वायलेशन होता है, उसके अगेंस्ट में अगर कहीं कोई प्रचार के मटेरियल में कुछ वो होता तो उसके भी एक्शन लिया जा रहा है। वो आप न्यूज़ में, एक्चुअली आप लोग न्यूज़ में जो एक्शन लिया गया वो रिपोर्टिंग कम होती है। आप दोनों पक्ष की बात रखें इसलिए तो लोगों को सही स्थिति पता लगेगी। आपने बताया, अगर आप देखें किसी न्यूज़पेपर में कुछ बताया कि ऐसा हो रहा है तो इमीडिएटली वहाँ पे concern RO office से मैटर को इंक्वायर किया जाता है, चाहे वो त्रिपुरा 1 वेस्ट हो या त्रिपुरा 2 ईस्ट हो, और जो पक्ष है उनको भी सुना जाता है। Principle of natural justice की दृष्टि से उनसे पूछा जाता है कि उन्होंने जो किया है उनको क्या सोच के उन्होंने किया, और वो तथ्य देख के बाकी और जो सर्कमस्टेंशियल एविडेंस उसको देख के फिर उसमें निर्णय लिया जाता है। वो निर्णय लेकिन कई बार देखा जाता है वो पत्रिका में नहीं आता है, और जिस कारण ऐसा लगता है कि कोई एक्शन नहीं हुआ। तो हमारी आपसे यही निवेदन रहेगा कि आप दोनों पक्ष की बात दिखाएं। सर, 16 तारीख से आज तक, 16 मार्च से आज तक कितना कंप्लेंट आप लोगों का कमीशन के यहाँ पर जमा हुआ है? नहीं, कंप्लेंट तो देखिए, वो उसके तो कई तरीके हैं। सी विजिल के थ्रू भी है आपका, national grievance service portal है, अपना फिजिकल कॉपीज़ भी आती हैं, तो उसका अभी एकदम संख्या तो हम नहीं बता पाएंगे, लेकिन करीब अगर एमसीसी वायलेशन करीब 14-15 हमारे पास आया है, जिसका हम लोग इलेक्शन कमीशन को भी जवाब देते रहते हैं। इलेक्शन कमीशन भी हमसे पूछता है कि जो हुआ है, रिपोर्ट आया है, पत्रिका वगैरह में आया है, उसके क्या है। तो जैसे ही हम लोग पत्रिका में देखते हैं, हम उसका फॉर्मल कंप्लेंट का भी वेट नहीं करते। अगर हमें दिखता है, कहीं से भी कोई खबर आती है, चाहे फ़ोन पे आए, चाहे पत्रिका में आए, चाहे किसी सिटीज़न के through, C vigil के थ्रू आए, तो इमीडिएटली हम उसको इंक्वायर करते हैं और एक्शन लेते हैं। तो ये लगातार चलता रहेगा। इस प्रक्रिया में आप लोग हमारा साथ दें और सही तथ्य को लेके आएं और तथ्य को प्रमाण के साथ लाएं। बहुत सारे जैसे, तो वो और सहायता करें। बहुत सारे हम लोगों ने देख जो आप बोल रहे हैं, वो बात ठीक है। जब जिसको चुनाव का प्रचार का जो समय दिया गया है जिस जगह पे, इसके लिए तो आप सभी जानते हैं, उसके लिए परमिशन लेना पड़ता है। तो हर कैंडिडेट अगर किसी जगह चुनाव के लिए उसने प्रचार के लिए समय लिया है, तो वहाँ पे कोई और कैंडिडेट को उसमें कोई बाधा नहीं करना है। ये रूल पोजीशन तो क्लियर है, उसमें कोई डाउट नहीं है। जब उसको देखा जाता है तो इमीडिएटली उसको बंद कराया जाता है और उसको आगे के लिए भी सचेत किया जाता है कि आगे ना हो। लेकिन करने वाले को खुद सोचना है कि अगर वो कर रहे हैं तो गलत है और अगर करने पे उनके विरुद्ध कार्यवाही होगी, तो यही कार्यवाही लेके ही आगे आप इस चीज़ को रोक सकते हैं। और सर, इस बार जो आप लोग कुछ एक्शन लोगे? पहले का तो क्या है, उसको तो हम उस पर कुछ कहना नहीं चाहेंगे, लेकिन हर मतदाता को पता है कि उसका वोट है। उस मतदाता को वोट, अगर उसका इलेक्टोरल रोल में नाम है तो वो उस दिन अपने एपिक कार्ड के साथ, या एपिक कार्ड नहीं है तो और 11 अलग अलग डॉक्यूमेंट है, उनको लेके अगर वहाँ पे जाएंगे तो वहाँ पे उनको मतदान में एंट्री मिलेगी और वहाँ पे वो अपना मतदान शांतिपूर्ण ढंग से कर पाएंगे। कोई और मतदाता, कोई और पर्सन, कोई और मतदाता बन के अगर जाने का प्रयास भी करेगा तो वो संभव नहीं है। उसके लिए अलग अलग जो डॉक्यूमेंट्स है उसके बेसिस पे उसको वेरीफाई किया जाता है और वहाँ पे even presiding officer, polling officer, उनको भी अगर कोई डाउट होता है तो वो भी उनको चैलेंज कर सकते हैं और उनसे और प्रमाण मांग सकते हैं कि आप अपना प्रमाण दें। तो इसके लिए एक विस्तृत प्रोसेस है जिसके थ्रू ये इंश्योर किया जाता है कि जो मतदाता है वो अपने ही इलेक्टोरल, मतलब पोलिंग स्टेशन में जाए और वहाँ पे वोट दे। और बाकी जैसे आपने बोला किसी को अगर अटकाया जाता है तो आप वो खबर फोटो के साथ, उन जो कौन रोक रहा है उन फोटो के साथ आप उस दिन भेजिए। उस दिन सारी टीम, जैसे आप बता रहे हैं, आप लोग अगर मीडिया उस दिन पोलिंग डे में कवर कर रहे हैं तो साथ ही साथ वहाँ आप देखेंगे सिक्योरिटी फोर्सेज का मूवमेंट भी दिखेगा आपको। तो उन सिक्योरिटी फोर्सेज जो आपके पास क्रॉस करें उनको जाके बताइए और साथ ही साथ आपने जो अगर रिकॉर्डिंग की है दिखाइए, देखिए ये इतने बजे का इस लोकेशन पे देखिए ये पर्सन को यहाँ पे ये कुछ लोग रोक रहे हैं। अगर वो प्रमाण दिख जाएगा तो उसको कोई झुठला नहीं सकता, उसके ऊपर भी कार्रवाई होनी पक्की है। कितना फोर्स आया है अब तक? देखिए, central armed paramilitary forces 84 companies आ गई हैं। आपने देखा होगा वो अब, मतलब 1 अप्रैल से फेजेस में आई हैं और अब सब आ गई हैं वो 84 कंपनीज जो अलग अलग एरिया में डोमिनेट कर रही हैं, डोमिनेशन कर रही हैं। आपने देखा होगा फ्लैग मार्च हो रहा है, फुट पेट्रोलिंग हो रही है, मोबाइल पेट्रोलिंग हो रही है। कई जगह आपने देखा होगा आरओ, एआरओ, जो आपके एसडीएम हैं, एसडीपीओ हैं, वो भी जा रहे हैं और लोगों से बातचीत कर रहे हैं। अगर अभी भी अगर कहीं किसी इलाके में आप लोगों को लगता है कि लोग ऐसा बोल रहे हैं, मतलब जो लोग बोल रहे हैं, डेमोक्रेसी क्या है, जो मतदाता है वो क्या सोचता है, वो उसके हिसाब से मत दे पाए। इसलिए अगर किसी भी इलाके में वहाँ के जो रहने वाले मतदाता हैं, आप Pandano kitingwi a salo narwkjakha dal bidal rwchapmung tei mwsamungrok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Ramnagar amchaio pirmungo ongkhormani logi logi Eid ul Fitr no kitingwi sangrong salo Ramnagar Bidhan Sabha amchaini kaitham mosjid o thangkha Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. Aboni yagulo Eid ul Fitr salno kitingwi jotono kha kaham yapharkha Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. Abo hai kheno Chongbario kwbang vote mari bai kwplai khlaijaknani bagwibo kobokmung narwkha Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. শুভ ঈদ মোবারক। আজকের এই পবিত্র দিনে, পবিত্র ঈদের দিনে আপনাদের সকলকে জানাই অনেক অনেক শুভেচ্ছা এবং শুভকামনা। আল্লাহর কাছে দোয়া করি আপনাদের সকলের জীবনে সুখ সমৃদ্ধি বৃদ্ধি পাক। সবাই ভালো থাকবেন। এখানে ইমাম সাহেব সহ আমাদের সংখ্যালঘু চেয়ারম্যান জসিমউদ্দিন সাহেব সহ যারা উপস্থিত আছেন, প্রত্যেকে আমার ঈদের অনেক অনেক শুভেচ্ছা গ্রহণ করবেন। আমি আর বেশিক্ষণ আপনাদের সময় নিচ্ছি না, আপনারা পবিত্র দিনে দোয়া চাইছেন আল্লাহর কাছে। আমি শুধু বলবো, আমার উপর একটু বিশ্বাস রাখবেন, আমার উপর আস্থা রাখবেন। আমি আপনাদের পরিবারের সদস্য হয়ে থাকবো, আমি আপনাদের হয়ে কাজ করব। এই রামনগর উন্নয়নে আমি সারা জীবন আপনাদের হয়ে কাজ করব। শুধু আপনাদের দোয়া চাই, আশীর্বাদ চাই, বিশ্বাস চাই, আস্থা চাই। নমস্কার। এলাকার জননেতা, জনদরদী নেতা, নেতা আমাদের শ্রী মাননীয় দীপক মজুমদার মহোদয়। শ্রী দীপক মজুমদার আজ আমাদের মধ্যে উপস্থিত হয়েছেন। এখন আপনাদের শ্রী দীপক মজুমদার এবং বর্তমান 7 রামনগর বিধানসভা। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. West Tripura Lok Sabha achukthaio BJP ni batainai Biplab Kumar Debni pirmungo sangrong salo 6 Agartala 8 nong ward ni BJP adongrokni saktharmung bai amchaio khlaijakha rally. Rally o manjakha AMC ni 8 nong ward ni councillor Sompa Sarkar tei BJP ni Vice President Papia Dotto no khobwi kubun ojomarok. Lok Sabha chongbarini sal sampai phaimani bai hasteni thwngkwrwng bodolrokni bisingo nukjakha chongbarino kitingwi teibo pirlaimung. Salbrumno choya hasteni dal bidal thaio East tei West Tripura Lok Sabha achukthaio batainairokni pirmungo luajijakmani rally tei koksa pandarok. Abo hai kheno West Tripura Lok Sabha achukthaio BJP ni batainai Biplab Kumar Debni pirmungo sangrong salo 6 Agartala 8 nong ward ni BJP adongrokni saktharmung bai amchaio khlaijakha rally. Rally o manjakha AMC ni 8 nong ward ni councillor Sompa Sarkar tei BJP ni Vice President Papia Dotto no khobwi kubun ojomarok. আগামী 17 তারিখ ভারতবর্ষের যশস্বী প্রধানমন্ত্রী আসছেন। দিকে দিকে ভারতীয় জনতা পার্টির উদ্যোগে ঝড় বইছে আমরা বলবো। আপনারা প্রতিদিনই দেখতে পাচ্ছেন আমাদের মুখ্যমন্ত্রী থেকে শুরু করে আমাদের প্রার্থী, আমাদের প্রদেশ সভাপতি যেখানে যাচ্ছেন ব্যাপক উচ্ছ্বাস, উদ্দীপনা। আজ 6 আগরতলাতেও সেই উদ্দীপনার কোথাও কোনো রকম কম নেই। এবং প্রতিদিন আমরা, আপনারা আগেও কভার করেছেন, আমরা বিভিন্ন ওয়ার্ডে আমরা পদযাত্রা করছি, পদযাত্রার মাধ্যমে মানুষের কাছে যাচ্ছি, মানুষের আশীর্বাদ চাইছি আমাদের প্রার্থীর জন্য। আজ 8 নম্বর ওয়ার্ডের উদ্যোগে আমাদের 6 আগরতলা বিধানসভা কেন্দ্রের অন্তর্গত আমরা পদযাত্রায় সামিল হয়েছি এবং আমাদের সঙ্গে আছেন এই পদযাত্রায় আমাদের এই এলাকার যিনি কর্পোরেটর তথা mayor in council Shampa Sen সরকার সহ ward president, booth president, প্রত্যেকে, মহিলা মোর্চা, যুব মোর্চা, অন্যান্য সব মোর্চা আমরা মিলে আজ আমরা পদযাত্রায় আমরা অংশগ্রহণ করছি এবং মানুষের দ্বারে দ্বারে যাবো এই 8 নম্বর ওয়ার্ডের এবং সকলের জন্য আমরা ভোট, সকলের কাছে আমরা ভোট চাইব। Abo hai kheno a salo Mahadev Ram sajogwi tongthokmungni bisingtwi pirmungo ongkhorlaikha amchaini BJP adongrok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে। পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। I can laugh. I can run. I have a voice. I know. I can shout. I can vote. I'm now active. I will decide. Every vote is important. Mine is important. I will go to vote. My generation goes up first. We know our responsibilities. Come on, let's walk. Hand in hand. শহর থেকে গলি, গ্রাম থেকে পাহাড়, we are now 18, আমরা new voter. Dolini simi bising kami tai hachuk, we are now 18, chwngle new voter. কাকে ভোট দেব সেটা একান্তই আপন, গণতন্ত্রের ছবি আমরা যুব জনগণ। Sabono vote nai abo sakni saichung, lukuraidani jati chwngle sikla lukusong. আমরা ইউথ, আমরা নতুনের ছোঁয়া, আমরা মোটিভেট করব রাজ্যের হাওয়া। Chwngle youth, chwngle kwtal future no bai, chwngle motivate khainai hasteni boya. Na, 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 na. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Srangsalo Biplab Kumar Debni pirmungo Kakrabon Salgorani Amtoli amchaio khlaijakha BJP ni kaisa lukuthum panda. Pandao narwai okra wngwi manjakha West Tripura Lok Sabha achukthaini BJP bodolni badainai Biplab Kumar Deb. Pandao CPIM tei Congress bodol yakarwi 111 family ni 459 voters romkha BJP bodolni bana. Sangrong salo Rajakhor Agulini Gedumia Masjid o palaijakha Eid ul Fitr. Manjakha hasteni minority bedekni montri Shukla Charan Noatia. Eid ul Fitr salno kitingwi Gedumia Masjid o jotono namaz poroi rwkha Imam Maulana Abdur Rahman. East Tripura Lok Sabha achukthaio India Alliance ni batainai Rajendra Reang ni pirmungo sangrong salo Ambassa CPIM adongrokni saktharmung bai Ambassa 4.5 mile amchaio khlaijakha rally. Rally ni paithago amchaio khlaijakha lahar kuthum panda. Manjakha India Alliance ni batainai Rajendra Reang tei Radhacharan Debbarma no khobwi kubun ojamarok. West Tripura District Election Officer ni saktharmung bai SVEEP no kitingwi sangrong salo West Tripura DM Office Complex bwskango kaisa pandani bisingtwi khlaijakha alpana swimung. Pandao manjakha Chief Electoral Officer Puneet Agarwal tei West Tripura District ni Returning Officer Doctor Bishal Kumar no khobwi kubun ojamarok. Ramnagar amchaio pirmungo ongkhormani logi logi Eid ul Fitr no kitingwi sangrong salo Ramnagar Bidhan Sabha amchaini kaitham masjid o thangkha Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. West Tripura Lok Sabha achukthaio BJP ni batainai Biplab Kumar Deb ni pirmungo sangrong salo 6 Agartala 8 nong ward ni BJP adongrokni saktharmung bai amchaio khlaijakha rally. Rally o manjakha AMC ni 8 nong ward ni councillor Sompa Sarkar tei BJP ni Vice President Papia Dotto no khobwi kubun ojamarok. Tabuk koktwma sukrubwi. Sangrong salo Advisor Chomni amchaio nogo nogo thangwi pirmungo thangkha 7 Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar. Pirmungni jorao logio tongkha AMC ni 15 nong ward ni corporator Nibas Das tei Ramnagar Mondol ni achukphang Tapos Kumar Deb no khobwi kubun ojamarok. Abo hai kheno a salo Chandani Mura amchaio bo pirmungo thangkha 7 Ramnagar Bidhan Sabha achukthaio BJP ni batainai Deepak Majumdar, AMC ni 15 nong ward ni corporator Nibas Das tei Ramnagar Mondol ni achukphang Tapos Kumar Deb no khobwi kubun ojamarok. প্রথম দিকেই বাড়ি বাড়ি প্রচারে যখন গিয়েছি, প্রত্যেকটি বাড়িতেই ব্যাপক উৎসাহ এবং আমাকে খুব আশীর্বাদ করছেন, কাজ করার সুযোগ যেন আহ্বান রাখাতে তারা কিন্তু আমাদের রাজ্য সরকারের এবং পৌর নিগমের কাজে তারা সন্তুষ্টি প্রকাশ করেছে। তো আমার বিশ্বাস এবং প্রত্যাশা, রামনগরে এবার রেকর্ড করতে যাচ্ছে নির্বাচনে। রেকর্ড সংখ্যক ভোটে জয়ী হব। মানুষের বিশ্বাস এবং আস্থা আমার উপর আছে। আমিও চাইছি যে রামনগরে আগরতলা পৌর মেয়র হিসেবে যে কাজ করেছি সারা আগরতলার সঙ্গে রামনগরেও আরও বেশি কাজ যাতে রামনগর করতে পারি, সেদিকে মানুষের আশীর্বাদ আছে। আমি যদি বলি, আপনার এই কেন্দ্রে একদিকে যেরকম সংখ্যালঘুরা রয়েছেন, তেমনি কিন্তু অন্যদিকে জনজাতির লোকজনও রয়েছেন। ভোটটা কতটা টানতে পারবেন আপনাদের দিকে, ভারতীয় জনতা পার্টির দিকে, তাদের ভোটটা? কাদের? সংখ্যালঘুদের আর জনজাতি। সংখ্যালঘুদের ভোট আমি বলবো, এত বছর দীর্ঘ নির্বাচনে যে ইতিহাস রামনগরে, তার থেকে সবচেয়ে বেশি ভোটে আমি সংখ্যালঘুরা আমাকে সমর্থন করবেন, আশীর্বাদ করবেন, দোয়া করবেন। আমি আজকেও বিভিন্ন মসজিদে ঈদের শুভেচ্ছা জানাতে গিয়েছি, দেখেছি ব্যাপক উৎসাহ তাদের মধ্যে। তারা আমার উপর আস্থা রাখছেন, বিশ্বাস রাখছেন। আমিও সারা রামনগরবাসী, শুধু জনজাতি নয়, সংখ্যালঘু সমস্ত অংশের মানুষের কাছে আবেদন রেখেছি, আমার উপর আস্থা রাখতে, বিশ্বাস রাখতে, আমি মানুষের উন্নয়নে কাজ করবো, রামনগরের উন্নয়নে কাজ করবো। কোন বিষয়টাকে বেশি প্রাধান্য দিয়ে কাজ করার পরিকল্পনা নিয়ে রেখেছেন? আমাদের কাছে প্রধান বা বিষয় নাই। আমরা সারা বছরব্যাপী আমাদের দল এবং আমাদের সরকার রাজ্যের মানুষের উন্নয়নে কাজ করছে। আমরা উন্নয়নের নিরিখে ভোট চাইছি। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Srang sal horo Kamalpur Baligaon to hospital thangmani bypass lahar amchaini culvert dorao thwimrajak khe siniya nukya khoroksa borokno kwlaijak nukha amchaini lukurok. Patimungni koktwma mankheno amchaio thangwi sogwikha police tei fire service ni adongrok. Aboni yagulo Bimal Singh Memorial Hospital o borokno twlangwi thangkha fire service ni adongrok. Chuak kephek wngwi kha siliya wngma bagwi se culvert tolani twio kwlai khwna hwnwi sawi khwna rwkha fire service ni adongrok. আইয়েন, আমরা তো প্রথম কইছি আমরা ছোট গাড়ি নাই, ছোট গাড়িতে আমরা ওর গাড়ি গ্যারেজে গেছে, এখন বড় গাড়ি লিয়ে আইতেছে, বড় গাড়ি রুগী তুলন জানা, বাইক দিয়ে আমরা ক্লিন করে আনতেছি, আইন এখানে পৌঁছতেছি না। ভদ্রলোকটির নাম চিনেন? না, না, কইতেছি না, আমরা চিনি, লোকাল মানুষ চিনি না। ও কি মদমত্ত অবস্থায় ছিল? মনে হয় নিশ্চয়ই। Bureau Report, Chini Khorang. Hasteni All India Kisan Sabha ni adongrokni saktharmung bai Sangrong Salo Melar Math ni All India Kisan Sabha tangnogo palaijakha All India Kisan Sabha ni bisi char chichuku songchajakmani sal. ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সারা ভারত কৃষক সভা দিচ্ছে ডাক। ইনকিলাব জিন্দাবাদ। ইনকিলাব জিন্দাবাদ। Aboni yagulo bodolni bana tisawi All India Kisan Sabha ni bisi char chichuku songchajakmani salno palai laikha hasteni All India Kisan Sabha ni adongrok. গত 2-3 বছর ধরে কৃষকদের উপর কী নির্যাতন চলেছে, এটা একবার মনে রাখুন। কিভাবে বিশ্বাসঘাতকতা করা হয়েছে কৃষকদের বিরুদ্ধে, কৃষকদের সঙ্গে কিভাবে বিশ্বাসঘাতকতা করা হয়েছে এবং কৃষক তার ফসলের দাম পাবে না, মানুষ কৃষিকাজ থেকে উঠে যাচ্ছে, কারণ সারের দাম বেশি, বীজের দাম বেশি, হ্যাঁ, সেই কৃষি যন্ত্রপাতির দাম বেশি, এগুলি কিনে কৃষক টিকতে পারছে না, মাঠে থাকতে পারছে না, মাঠ ছেড়ে দিতে বাধ্য হচ্ছে। কোথায় যাবে তারা? কি ভবিষ্যৎ কৃষকের? কাজে এদিক চিন্তা করে আজকে এই ক্ষমতা বদলের যে সুযোগ এসেছে, তার সুযোগ গ্রহণ করতে হবে এবং কৃষকদের জন্য একটা সুগম পথ সামনের দিকে তৈরি করা যায় কিনা, তার জন্য আমাদের প্রতিজ্ঞা নিতে হবে। হ্যাঁ, আমি সকল কৃষক ভাই বোন এবং কৃষক আন্দোলনে যারা সাহায্য করেছেন, শ্রমিক, ছাত্র, যুবক, নারী, সকলের প্রতি অভিনন্দন জানাচ্ছি, আমি কৃতজ্ঞতা প্রকাশ করছি। Rajakhor Aguli ni simi Pranabni kokthum, Chini Khorang. East Tripura Lok Sabha achukthaio BJP ni batainai Maharani Kriti Devi ni pirmungo Sangrong salo Teliamura Bidhan Sabha 49 nong booth amchaio nogo nogo thangwi vote sankha MLA Kalyani Roy. Pirmungni jorao khwnakha amchaini lukurokni dalbidal jwngjalni kok. টাইবো, আমরা যে বুথে ছয়টা বাতাইছি, আমরা যারে দিছি, আপনি দেখলে কইবেন, "আমার লাগবে না, হেরারে দাও।" তো আমার নিজের লোক হই, আপনি তো কোনদিন কইছেন না। যাই হোক, এমএলএ ফান্ডের টাকাটা ঢুকতে দেরি হইছে, ইলেকশন ডিক্লেয়ার করে দেওয়া গেছে। আয়ুষ্মান ভারত কার্ড আছে। মুখ্যমন্ত্রী জন আরোগ্য যোজনা। ঠিক আছে, ঠিক আছে। Abo hai kheno koktwma thumnairok bai kok sanani thangwi hasteni joto lukurokno phainai chongbario BJP ni batainairokno kwplai khlaijaknani bagwi kobokmung narwkha MLA Kalyani Roy. আগামী 26শে এপ্রিল পূর্ব ত্রিপুরা আসনে নির্বাচন হচ্ছে। ভারতীয় জনতা পার্টি যে কোনো নির্বাচনকে, সেটা রাষ্ট্রের হোক, রাজ্যের হোক, পঞ্চায়েতের হোক কিংবা মিউনিসিপ্যালিটির হোক, প্রত্যেকটি নির্বাচনকে অত্যন্ত গুরুত্বপূর্ণ সহকারে দেখে। আমরা আমাদের কর্মসূচির অঙ্গ হিসাবে আমরা প্রত্যেকটি বুথে বুথে আমরা যাওয়ার চেষ্টা করছি। আমাদের মোদিজির যে আহ্বান, সম্পর্ক থেকে সমর্থন, এই উদ্দেশ্যকে সামনে রেখে, এই স্লোগানকে সামনে রেখে আমরা জনসম্পর্ক করছি। প্রত্যেকটি মানুষের বাড়িতে বাড়িতে যাচ্ছি, মানুষের অভাব অভিযোগ শুনছি এবং মানুষ কী কী সরকারি সুবিধা পাচ্ছেন আমরা সেটাও খবর নিচ্ছি। আশ্চর্যের বিষয় হচ্ছে, যে কোনো পাঁচটি সুবিধা, সরকারি সুবিধা প্রত্যেকটি মানুষ পাচ্ছে। যেমন প্রত্যেকটি মানুষ ঘর পেয়েছেন, শৌচালয় পেয়েছেন, সামাজিক ভাতা 2000 টাকা পাচ্ছেন, বিনামূল্যে চাল পাচ্ছেন, আয়ুষ্মান ভারত কার্ড পাচ্ছেন। এই পাঁচটি সুবিধা প্রত্যেকটি পরিবারে প্রায় আমরা দেখতে পাচ্ছি। তো মানুষ এই রাজ্য সরকার এবং এই কেন্দ্রীয় সরকারের উপর খুশি এবং মানুষ বলছেন এটা মোদিজির নির্বাচন, সেখানে প্রার্থী কে নয়, সিম্বল হলো সবচেয়ে শেষ কথা। এবং আমাদের প্রার্থী নিজেও খুব অ্যাক্টিভ, সারা পূর্ব ত্রিপুরা লোকসভা আসন চষে বেড়াচ্ছেন আমাদের কৃতি দেবী দেববর্মা। আমরা পূর্ব ত্রিপুরা আসনে জেতার জন্য লড়ছি না, আমাদের মার্জিন কতটা হবে এবং বিগত দিনের যত রেকর্ড আছে সেই রেকর্ড ছাপিয়ে যাওয়া একটা ইতিহাস তৈরি করার জন্য আমরা রাস্তায় নেমেছি। আমাদের পশ্চিম আসনে আমাদের প্রার্থী রাজ্যের প্রাক্তন মুখ্যমন্ত্রী রাজ্যসভার সাংসদ বিপ্লব কুমার দেব, তিনি অলরেডি তার নির্বাচনী প্রক্রিয়া সমাপ্তির পথে, এত সুন্দরভাবে নির্বাচনী প্রক্রিয়া তিনি শেষ করেছেন। Teliamurani simi Hiranmoyni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমি ভারত, আমাতে আছে ভারত হৃদয়ের কোণে। আমি শক্তি গণতন্ত্রের ধারক মনে প্রাণে। Ang Bharot, tongo Bharot ani bwkhao. Ang lephar lukurai dani borok khabai khukbai. আমি যোদ্ধা মেলবন্ধন, জাতি ধর্মের মিলন আয়তন। আমি শক্তি, আমি সত্তা, আমি গর্বে বেঁচে থাকার কারণ। Ang le sengkrak haloki sing, dopha manimung malai makua. Ang nosong, ang kubui, ang kung chugui thangwi tongna bagwi. আমি ভারতের ভোটদাতা, আমি ভাগ্য বিধাতা। আমি ভারতের ভোটদাতা, আমি ভাগ্য বিধাতা। Ang Bharat chongmarini khoroksa, ang no kwpalno swinaisa. Ang Bharat chongmarini khoroksa, ang no kwpalno swinaisa. সবচেয়ে বড় উৎসব দেশের সবার মৌলিক অধিকার। পক্ষপাত না রেখে ভোট হোক দেশকে সুন্দর গড়বার। কারোর কথায় ভয় না পেয়ে মূল্যবান ভোট দরকার। দেশের ঐক্য সংহতি।